Привет, Мина. Γεια σου, Μίνα. Привет, Αγγελική. Какие новости? Новости. Γεια σου, Αγγελική. Τι νέα? У меня хорошие новости сегодня. Мы с Михάλισом знали квартиру. Έχω πολύ καλά νέα σήμερα. Ο Μιχάλης και εγώ νοικιάσαμε ένα σπίτι. Да, какую? Ναι, πώς είναι? Она очень красивая. Είναι πολύ ωραίο. Сколько комнат? Πόσα δωμάτια έχει? 3 спальни, 1 зал, 1 столовая, 2 Ванные комнаты и 1 большая кухня. Большая кухня. Έχει 3 κρεβατοκάμαρες, ένα σαλόνι, μία τραπεζαρία, 2 μπάνια και μια μεγάλη κουζίνα. Прекрасно. Ωραία. Также есть рабочая комната, прихожая и сад. Έχει επίσης ένα γραφείο, ένα χολ και ένα κήπο. Μαλαστσέ. Большая квартира. Μπράβο, είναι μεγάλο. Да, но нам это не mешает. У нас много вещей. Ναι, αλλά δεν μας πειράζει. Έχουμε πολλά πράγματα. Да, какие вещи? Ναι, τι πράγματα? Большой стол, 6 стульев, плита, холодильник, диван, 2 кресла, широкая кровать, много вещей и книг. Пошли посмотрим. Έχουμε ένα μεγάλο τραπέζι, 6 καρέκλες, μια κουζίνα, ένα ψυγείο, ένα καναπέ, 2 πολυθρόνες, ένα μεγάλο κρεβάτι και πολλά ρούχα με βιβλία. Πάμε να το δούμε. Κανείς να απασλεί. Πάμε βεβαίως.